ในที่สุดน้องฮักแพงก็เอาชนะใจครูปอจนได้ในวันนี้ กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ ท่านผู้ชมเนาะ มาในช่วงสายๆบ่ายๆ มื้อนี้อาจจะบ่ได้ลงคลิปอีหยังมากมาย ท่านผู้ชมเนาะ เพราะว่าสัญญาณเน็ตของเจเบาลาวหาก็ได้ ท่านผู้ชม รอมาทั้งค่อนวัน โอ้ย เกิดขึ้นตั้งแต่มื้อคืนนี้ตอน 10 โมง จนกระทั่งเที่ยงวันวันนี้หาก็จะมา ก็เลยว่าได้โอกาสได้มาทำคลิป ได้มาอัดคลิป และก็จะตัดต่อเอาลงเนาะ คลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร ทั้งฟากฝั่งของน้องฮักแพง และเกี่ยวกับบุคคลหนึ่งที่สำคัญแหละ อยู่ในวงสาวน้อยหนึ่ง แล้วก็วงสาวน้อยสอง ถ้าขาดบุคคลคนนี้ไป นั่นแสดงความว่าวงสาวน้อยนี่เดินเกมยาก ท่านผู้ชมเนาะ ครูปอเนาะ ครูปอซึ่งเป็นครูที่มากความสามารถเนาะ สามารถตัดแต่งสคริปต์ สามารถเบิ่งเห็นเบิ่งออกว่าศิลปินคนนี้เหมาะสมแก่เพลงใด ช่วงระยะเวลาใด ฤดูใด ควรให้ศิลปินฮ้องเพลงนี้และฮ้องเพลงนั้นให้มันเข้ากับบรรยากาศและกับช่วงระยะเวลานั้นๆ แล้วก็สร้างเลือกเพลงที่ให้มันเหมาะสมแก่ เขาเอิ้นว่าแก่หลอดเสียง ให้มันเหมาะสมแก่กับความสามารถของแต่ละคน นี่คือความสามารถของครูปอเนาะ ครูปอนี่เป็นผู้หนึ่งที่มีความสำคัญกว่าต่อศิลปินวงหนึ่งเนาะ และก็กลายมาเป็นศิลปินแห่งวงการหมอลำ เขาเอิ้นว่ามรดกของศิลปินวงการหมอลำรุ่นน้อยรุ่นสืบทอด นั่นก็คืออุ๋งอิ๋งเพชรบ้านแพง ตอนอุ๋งอิ๋งเข้ามาอยู่วงสาวน้อยใหม่ๆ ถ้าบ่มีครูปอและอีกครูคนหนึ่ง สองคนนี้ก็จะบ่มีอุ๋งอิ๋งในวันนี้ด้วยซ้ำไป ท่านผู้ชมเนาะ แล้วมื้อดีคืนดี วงสาวน้อยหนึ่งก็เกิดความแข็งแกร่งแข็งแรงแล้ว แล้วก็จัดตั้งแยกวงอีกวงหนึ่งขึ้นมา จำเป็นจะต้องเอาบุคคลที่มีความสามารถดังครูปอ ยกย้ายซ้ายสวยมาคุมอยู่ที่วงสอง แล้วก็น้องฮักแพงก็ถูกย้ายมาในช่วงระยะเวลาที่ไล่เลี่ยกัน ตอนมาตอนต้นๆ ก็ยอมรับเลยว่าครูปอลาวติดกับอุ๋งอิ๋งหลายนะ ลาวฮักอุ๋งอิ๋งหลาย เพราะว่าอุ๋งอิ๋งนี่ก็เป็นผู้หนึ่งที่ลาวปั้นให้โด่งให้ดัง แล้ววันนี้มาแล้วมาเจอกับศิลปินน้องใหม่มากหน้าหลายตา หนึ่งในนั้นก็คือน้องฮักแพงเนาะ ตอนเข้ามาก็โอ้ย ช่วงนั้นน่ะ บ่แม่นว่าครูปออยากมาสนิทสนมกับฮักแพง ลาวอยากมาสนิทสนม ลาวอยากมาซัพพอร์ต ลาวอยากมอบโอกาสให้หลายๆ แต่ว่าลาวก็เฮ็ดอีหยังหลายบ่ได้ หนิงติงหน่อยหนึ่งก็ถูกดราม่า หนิงติงหน่อยหนึ่งก็ถูก FC แฟนคลับของศิลปินคนหนึ่งโจมตีต่างๆ นานาว่าเป็นนกสองหัว ว่าเป็นงูสองหัว แนวนั้นแนวนี้ กระป๋อมเปลี่ยนสีเนาะ ตอนช่วงนั้นพวกเจ้าฮู้ดี ถ้าผู้ใดติดตามสองวงนี้ โดยเฉพาะคือวงสาวน้อยลำเพลินโชว์ และติดตามอุ๋งอิ๋งกับติดตามฮักแพง พวกเจ้าจะฮู้โลดว่า มันเกิดดราม่า แม้แต่กระทั่งอ้าปากบ่ทันเว้าหยังออกมา มันก็เป็นดราม่า ดราม่า ดราม่าเนาะ ถ้าบอสโจบ่ตัดสินใจ แยกน้ำออกจากปลา แยกปลาออกจากน้ำ ก็คือวงสองนี่เละเทะ เฮ็ดหยังบ่เป็นชิ้นเป็นอัน หลังจากที่สยบดราม่าไปแล้วเนาะ ครูปอจึงเดินเกมเต็มพิกัด เดินเกมเต็มพิกัด สนับสนุนน้องฮักแพงแบบออกหน้าออกตาได้แล้ว ซึ่งปีที่ผ่านมาตอนจัดตั้งวงใหม่ๆ คือสนับสนุนศิลปินคนใดก็ได้ แต่อย่าสนับสนุนน้องฮักแพงแบบออกหน้าออกตาแบบนี้ มันจะกลายเป็นดราม่า มันจะเฮ็ดให้ FC ของอีกฟากฝั่งหนึ่งบ่ถูกอกถูกใจ จนมากระทั่งวันนี้เนาะ ในที่สุดครูปอก็เคลื่อนไหวเกี่ยวกับน้องฮักแพงนี่หลายครั้งแล้ว แต่ว่าบ่มีครั้งใดที่จะย้องยอสรรเสริญ และแบบลาวเบิ่งตามคลิปและลาวยอมรับน้องฮักแพง ยอมรับว่าน้องฮักแพงมีความสามารถ เก่ง ฟ้อนได้งาม ฟ้อนได้สวย ถ้าครูปอการันตีแบบนี้แล้ว พวกเจ้าคิดว่ามันจะรอดหรือ ครูปอออกมาเคลื่อนไหวตลอด ในมื้อวานนี้นางจะออกมาไลฟ์สดหรือบ่ ท่านผู้ชม เป็นคลิปนี้สั้นๆ ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่า มามื้อนี้นะ ครูปอจะยอมรับฮักแพงแบบเต็มอกเต็มใจ แบบบ่กัก แบบบ่กลัว บ่ย้านหยังทั้งหมด ที่ผ่านมานี่นะ ศิลปินหลายคนใด จะผ่านมือครูปอไปได้ก็มีแต่อุ๋งอิ๋งเพชรบ้านแพงนี่แหละ อันหลายคนนี่ก็ บ่เห็นนางค่อนข้างว่าบ่เห็นนางชื่นชมพอปานใด คนที่สองนั่นก็คือฮักแพง นั่นหมายความว่าโอกาส และอนาคตของน้องฮักแพงนี่ มันอยู่บ่ไกลเกินเอื้อม และมันสดใสเข้ามาทุกขณะ ไปเบิ่งคลิปนี้ซะก่อนจากปากของครูปอ แล้วจึงมาพ้อกันในช่วงต่อไป แพงฝากพ่อๆ แม่ๆ ไปถามมันหน่อย อีปอบ มึงกินข้าวกับหยัง มึงฟ้อนงามแท้ ลูกสาว ฟ้อนสวยจริงๆ นะเนาะ ฮักแพงนางฟ้อนสวย เมื่อล่าสุด ถามฮักแพงฝากพ่อๆ แม่ๆ ไปถามมันหน่อย อีปอบ มึงกินข้าวกับหยัง มึงฟ้อนงามแท้ ลูกสาว ฟ้อน เป็นจั่งใดทุกคน ถ้าผู้ใดเป็นพ่อๆ แม่ๆ FC ของฮักแพง เห็นคลิปนี้แล้วจะมีฮอยยิ้ม และจะคิดในใจเลยว่า โอ้ ดีอกดีใจหลาย บ่คิดบ่ฝันว่ามื้อนี้ครูปอจะเปิดใจ และสนับสนุนฮักแพงแบบเต็มข้อ ยอเต็มแข้ง เพลงใหม่กะบ่ต้องได้ขอ กะจัดสับเปลี่ยนมาให้โลดตามฤดูกาล ฮอดฤดูแล้ว ลาวฮักเปลี่ยน ฮอดฤดูแล้ว ลาวฮักจัดสรรมาหั่น บ่จำเป็นต้องไปเรียกฮ้อง โอ้ ข้อยอยากฮ้องเพลงนี้ ข้อยอยากฮ้องเพลงนั้น เนาะ บ่จำเป็นแนวนั้นก็ได้ เบิ่ง เนาะ ลาวเป็นผู้ดูแลสคริปต์ ลาวเป็นครูผู้หนึ่ง ถ้าสิ่งใด ฤดูกาลใด ลาวเหมาะสมเฮ็ดอิหยัง ลาวหากจะจัดสรรปันแต่งให้ เพราะฉะนั้นแล้วปัจจุบันนี้ น้องฮักแพงกลายเป็นศิษย์ฮัก กลายเป็นลูกฮักของครูปอไปแล้ว ตามสำเนียงเสียงเว้า บางคนอาจจะฟังว่าเป็นหยังครูปอคือว่าแนวนั้น เป็นหยังครูปอคือเว้าแบบ คือบ่มีมารยาทแท้ ความจริงแล้วลาวเป็นคนเว้าตรงๆ ลาวเป็นคนเว้าปกๆ สำหรับข้อยเบิ่งแล้วคือปอเว้าด้วยความจริงใจ เว้าด้วยความฮักความแพง เว้าด้วยความยอมฮับ คือฮักแพงเอาชนะใจของครูปอ โดยการตนเองพัฒนาตนเองให้มันมีความสามารถ ฮักแพงบ่เว้าหลาย บ่เว้าหลาย เอาชนะคนอื่นด้วยการกระทำของตนเอง คือบ่ต้องเว้า ลงมือกระทำจนว่าประสบผลสำเร็จ คือทุกอย่าง ทุกอย่างคือประสบผลสำเร็จเรียบร้อยแล้ว รอท่าแต่เวลาดังเท่านั้น หนึ่งมาฮ้องเพลงก็บ่ขี้ร้าย สองมาฟ้อนงาม สามมาหน้าตาสะสวย หน้าตาสวยงาม อันนี้คือปอยอมรับ แล้วซ้ำบ่หนำ ครูปอมอบเพลงใดให้ บ่เกิน 2 วัน บ่เกิน 2 มื้อ คือน้องฮักแพงเฮ็ดได้เบิดทุกอย่าง ในเมื่อกรณีว่าครูป้อนเงิน ครูป้อนงานให้แล้ว เฮ็ดได้ ป้อนให้เทื่อนี้เฮ็ดได้ เทื่อหน้าก็ป้อนให้ ป้อนให้ ป้อนให้ เจ้าก็จะมีสคริปต์เพลงเป็นของตนเองหลายขึ้น หลายขึ้น แล้วก็โด่งดังขึ้น ดังขึ้น ดังขึ้น แม่นบ่ล่ะ บ่ว่าจะอยู่ออฟฟิศใด บ่ว่าอยู่ห้องลาห้องการหยังหลาย ถ้าหัวหน้าป้อนงานให้เจ้าเฮ็ดได้ หัวหน้าก็ป้อนให้แต่เจ้าไปติ๊กๆ ถ้าป้อนแล้วพลาด ป้อนแล้วผิด ป้อนต่อไปก็ผิดพลาดตื่ม เทื่อหน้าเขาก็เปลี่ยนคนมาป้อนให้ นั่นหมายความว่าจั่งใด นั่นหมายความว่าเจ้าไปบ่ฮอดไส แต่น้องฮักแพงเอาชนะครูปอ ต่อไปรอท่าแต่ความโด่งความดัง อีกบ่ไกลเกินเอื้อม เนาะ คลิปนี้ขอฝากขอต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี